童謠篇一，羊妹妹。童謠。羊妹妹，18歲，坐火車，轉外家，兩斗米，打粢粑，無糖好搵，搵泥沙。註解：這係阿姆帶細人仔去轉外家，路項看著羊妹妹，教細人仔念个童謠。講著轉外家，大家就恁暢。羊妹妹乜坐等火車，擐等粢粑仔，愛轉外家。毋過，無糖好搵粢粑仔，將就搵泥沙仔好咧，還好笑哦。二，三叔公。童謠。三叔公，扇仔拍啦拍，梳仔抹啦抹，扇仔跌忒咧，梳仔打結咧。註解：這條童謠係熱天時，三叔公食飽夜，在禾埕項尞涼。阿姆看著三叔公一隻手緊拍扇仔，一隻手緊抹梳仔，就教細人仔念這條童謠。三叔公敢怕啄目睡，扇仔跌忒咧，梳仔也打結咧。 三叔公，童謠。三叔公，扇仔拍啊拍，梳仔抹啊抹，扇仔跌啊忒，梳仔打結咧。註解：這條童謠係熱天時，三叔公食飽夜在禾埕項尞涼。阿姆看著三叔公一隻手緊拍扇仔，一隻手緊抹梳仔，就教細人仔念這條童謠。三叔公敢怕啄目睡，扇仔跌忒咧，梳仔也打結咧。 三，長牛哥。童謠。長牛哥仔面黃黃，三餐食飯愛摎糖。若爸毋係開糖店，若姆毋係繡花娘，若哥毋係開銀行，若姊毋係觀音娘。註解：這係一條笑長牛哥仔个童謠。頭擺个長牛哥仔係窮苦人家个細人仔，逐日就愛掌牛，無好讀書，還會分人笑。這下个細人仔全部有書好讀，實在還幸福哪！ 長牛哥，童謠。長牛哥仔面黃黃，三餐食飯愛摎糖。若爸毋係開糖店，若姆毋係繡花娘，若哥毋係開銀行，若姊毋係觀音娘。註解：這係一條鬧長牛哥仔个童謠。頭擺个長牛哥仔係窮苦人家个細人仔，每日都愛掌牛，無好讀書，還會分人鬧。這下細人仔全部有書好讀，實在還幸福哪！ 四，頭放雞。遊戲歌。頭放雞，二放鴨，三開刀，四攏蛤，五拍掌，六攬胸，七轉手，八摸鼻，九摸耳，十來揜狗屎。註解：這係細人仔做遊戲該下，緊搞緊唱个歌仔，對一唸到10，毋好唸毋著哦，係唸毋著就會罰做鬼仔，還愛分大家打屎朏。五，難師妹。童謠。難師妹，難師妹，朝朝睡到日頭曬壁背，䟘啊起，伸一下腰，舂一下背，挨挨摺摺仰恁𤸁。註解：這係一條笑細人仔懶尸好睡目个童謠。朝晨頭，阿姆看著還細个妹仔睡到毋肯䟘，就會行到眠床頭唸這條童謠。脣項先䟘床个老弟聽著也跈等唸，懶尸妹就毋敢再過睡咧。六，月光娃娃。童謠。月光娃娃，細妹煮茶，阿哥兜凳，人客食茶，饅菇洗身，跌忒手巾，麼人拈著，細嫂拈著，愛還𠊎也毋還𠊎，大哥轉來會罵，細哥轉來會打，17、18愛行嫁，嫁到哪？嫁到禾埕背，禾埕背，種韭菜，韭菜花，結親家。親家門前一口塘，畜个鯉嫲8尺長，長个拿來煮酒食，短个留來討餔娘。討个餔娘矮嘟嘟，煮个飯仔香噗噗。討个餔娘高天天，煮个飯仔臭火煙。討个餔娘毛茸茸，煮个飯仔呱呱蟲。討个餔娘手路長，降个倈仔學長樣。討个餔娘手路短，降个倈仔無客卵。註解：這條童謠係在月光亮亮个暗晡頭，一屋下人食飽夜，在禾埕尞涼，阿姆帶等細人仔共下念个童謠。大人細子共下念，念忒，大家哈哈大笑，還快樂哪！ 月光花花，童謠。月光花花，細妹煮茶，阿哥兜凳，人客食茶。鰻姑洗身，跌忒手巾，麼人拈著？細嫂拈著，愛還𠊎也毋還𠊎。大哥轉來會罵，細哥轉來會打。17、18愛行嫁，嫁到哪？嫁到禾埕背。禾埕背種快菜，快菜花結親家。親家門前一口塘，畜个鯉嫲8尺長，長个拿來煮酒食，短个拿來討姐仔。討个姐仔矮嘟嘟，煮个飯仔香噗噗。討个姐仔高天天，煮个飯仔臭火煙。討个姐仔毛茸茸，煮个飯仔呱呱蟲。討个姐仔手路長，降个倈仔學長樣。討个姐仔手路短，降个倈仔無客卵。註解：這條童謠係在月光光光个暗晡頭，一屋下人食飽夜，在禾埕尞涼，阿姆帶等細人仔共下念个童謠。大人細子共下念，念忒，大家哈哈大樂，還快樂哪！ 七、伯公伯婆，童謠。伯公伯婆，伯公伯婆。今晡日吾屋下割禾，上丘割秧，下丘割禾，試著一隻長頸鵝。愛食無愛食，𠊎也無奈何。註解：這係一條大人無閒，喊細人仔去敬伯公，細人仔請伯公食酒个童謠。細人仔敬伯公，有話照實講。𠊎想，伯公聽著又乜無奈何。八、火焰蟲，童謠。火焰蟲，吱吱蟲，楊梅樹下吊燈籠，燈籠光，照四方，燈籠暗，跌落崁。註解：這係大人看著火焰蟲，教細人仔念个童謠。火焰蟲在暗晡頭正會飛出來，像一隻一隻个細燈籠，一下光，一下暗，飛上又飛下，還好看哦！ 火焰蟲，童謠。火焰蟲，吱吱蟲，楊梅樹下吊燈籠，燈籠光，照四方，燈籠暗，跌落崁。註解：這係大人看著火焰蟲，教細人仔念个童謠。火焰蟲在暗晡頭正會飛出來，像一隻一隻个細燈籠，一下光，一下暗，飛上又飛下，還好看哦！ 九、阿周箭，童謠。阿周箭，阿周折，上屋叔婆做生日，毋知愛分𠊎去，也毋分𠊎去，害𠊎打扮兩三日。註解：這係大人看著阿周箭，教細人仔念个童謠。耕田人講，阿周箭會食蟲仔，還會打鷂婆，係好鳥仔，就像屋下人共樣。故所，叔婆做生日，佢乜想愛跈去食酒，還得人惜哦。食月光光，好種薑。童謠：月光光，好種薑，薑必木，好種竹，竹開花，好種瓜，瓜吂大，摘來賣，賣著三個錢，學打棉，棉線斷，學打磚，磚對折，學打鐵，鐵生爐，學飼豬，豬會走，學飼狗，狗會咬，學飼鳥，鳥會飛，飛到哪，飛到榕樹下，拈著一粒爛冬瓜，拿轉去，瀉到饅頭下。註解：這係一條阿姆教細人仔學講話个童謠。對學種菜講到學手藝，再轉到做生理、畜豬打獵，三隻字一句，句句就搭句又生趣，還做得準歌仔唱，逐隻細人仔就會唸到毋肯放。 月光光，好種薑。童謠：月光光，好種薑，薑必木，好種竹，竹開花，好種瓜，瓜吂大，摘來賣，賣著三個錢，學打棉，棉線斷，學打磚，磚對折，學打鐵，鐵生爐，學飼豬，豬會走，學飼狗，狗會咬，學飼鳥，鳥會飛，飛到哪，飛到榕樹下，拈著一隻爛冬瓜，拿歸去，瀉到饅頭下。註解：這係一條阿姆教細人仔學講話个童謠。對學種菜講到學手藝，再轉到做生理、畜豬打獵，三隻字一句，句句就搭句又生趣，還做得準歌仔唱，每個細人仔就會唸到毋肯放。